งาเส้นแอพีพิลเบนในงาแต่งาสุสีแอพีงาเอวเลียรีมาสะท้อนเอาดาวเวนี่มันเนี่ยได้ดูแอพีมันพาบรูนันพีมันจองนันพีมันสุดดำนันพีดังอาฮบุยอะไรจองพิสัจีเร่กัดเนียงพาบรูยังอามาจีนิงวาราจีอะไรจองอาสไตเรดูราจีตาเนียงอาตุเม็ดแอนแอพีอาว่าพิสไตอาจารย์พุ่นดะเล็งแล้วตาเอ้ยดะเล็งฮัลโหลฮัลโหลพี่อันจุงให้อันจุงตะพี่ว้าวๆอันเป็นเองจะจุงนิ่งลงยอมต้องอยากพี่เล่นไม่แน่พี่อันนี้ดะลิงหลับแอพีดะลิงพี่งหลับแอพีงะจ้าอย่าหลับแอพีมาเองนะครับต่อก็นุบเจว่าต้องให้เจวนอนดิมันมาเอ็ดเองอาจจะฟังแค่ในกลุ่มดิมันที่มันเดียกลุ่มดิมันละกันเนาะพี่จะมาเอาไปจะฟังแค่ดิมอ๋องัตังมาเอ็ดเลงงัตังมาโอ๊ยจ้าอันนี้งัตังพุ่นเนี่ยพี่งัจะห้อยนับอุ้มละจงเออให้ปากไก่เดลิงให้เลียเดลิงให้เลียเลยให้เออมาคอมเมนต์แอปพี่พุ่นพี่งาสิไปกันเดิมไงก็จีไรพี่งาจะจีรันเนาะแต่เลียเลยตัวเดียงไรจีละตัวเดียงสมัครเอเดตัวเดียงไม่เอาไอ้ตัวตรงนั้นแค่น้องอาเดลิงเอาแค่น้องอาเดลิงมันดีน้องเอาเออมาตอนนั้นเอเลียเล่นมองละงั้นอาจารย์ชาลังละงั้นอาจารย์มาให้น้องเต้นอะไรไอ้ตัวเดลิงเอาเดลิงเอางั้นแค่น้องอาตัวตรงนั้นสดีงาเอาอาจารย์เทลาบุอุมิราจอมเตสัตย์สันรันตนาในนิ่งอ๋อพอนับจักเก็ตในกุมันแต่คุณดาลิงก็ให้นับอุ้มลาบุอุมิราไตลาสไตยังตัดคุณดาลิงYes!Kamu tidak tahu ini cipang atau kelau? Oh. Ayo gak pernah kabar kingan, dia tidak tahu. Tak terapi hal. Ini baru terapi di gendut daling, terapi di kemen semen-semen ini. Jadi cep. ขนวดที่กระดิ่งอีหลับอีเลยโอ้กระเสียวเลยอีหลาร no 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 Liarnya hai bakal liarnya. Ani darling. Aku sem masun e sa ikem. Darling, aku beli ya pi darling, aku beli. Tasa aku beli buk sem. El dan ayari sa. Ni tasa cha nang ngat thot ong swam lawa nga. Ma cha nang. Abi ya darling majong hai liar ya. Darling majong. Hai liar. Ta. Sef iya kunduk yang aku jika ah. Oh ngawak, ngamut yang kan, ngamut ong yang ong, ngawe em yang ong. Si ong ayah emak, ong dan seh? Long habu, long lem nek eh. Senyuk sikri hau, do ong iya mana. Eh, opi ya darling, senyuk sikri yang ngakemen, tak ngak? Long amai wawa kibet senyuk tenar ini, ngawe aka arpi. Silial entah. Kan ki senyuk tenar bahari lah, ki ong yang ngama, iya lai nok ni arpi.Dan sawi wani wadangawa
jadah cirak pi wa sabek ji maladur haduk bu pi ino iti teman ni na teman nan pinis enak oh pi ni sada kret mana ni tak ni teman ni ni adur wa sala enak nanti tingkong nanti nyang bahik men ku haiti jerong di haiti ayah ni haa pi jirik sestai macir pa pi kok banyak lah ya muara kuat hamai pua boki ong di lekta ki ong di beji mala dur hadu style la ngua mene ngala ambut uncok di so da we samla ne so samla men style la usak tripulit usak semat hamai pua ki ong di mala ne ta kamut simut ino no yang ta ta habu hitin men ki ong di ong mala rat ne ong di habu pi ai mala dur e sa cipi kare kai se yo sen ngaya pi nga sen e sa ngaya pi ni ngua wa ngasian e nyong sian ong re ong asian re long habu ngadangi re me apwa wa man re sa te sa le lem no habu ki ong de ki ji mala e a phi la ngwa bro nga be ji mala ne nya phi bu phi sa rem kan wa re chir e kendu e anga wa phong sa lih par hai pakai re phi hai na sa sum no nei la kata sa le stai de ne kata nga sa ong de nga me wa ti ti but la cheu apa dia mesti dan nga ni ngua dengan ala ikut lah bun ngi jamai apa dan aku nya watat katan in ngua ko nya sne ya ha ngasin e sang api pikan rengana duduk nut na duduk tor ngana du mensin ngasin e api pile ben nei nga dengan susi e api nga e uli ya we masa ton ada we ni men ade dur api men bhabru nan pi men jong nan pi men sudam nan pi dang a habu ala jong pisa jire karena yang bhabru yang ama cirni ngara cir jong astai dia do racir tane nga tu met ene pi apa pi stai e sa pi nga thonan pi nga thot jorat nga ni ha bre ngwa pi koj le ya re pi enan tanyang ba che sa tam sai wai wai tam kreo la adur enan ta king kong ni koj no ngwa tatat lem tau ko ni sa cir yang ini mi yang ini kite ki jet tes ni wa senan ti ajen ro bam ke ber ne rababab rababab ni nga ko ni nga ko ni sa sian sa nga pi tanga sa nga bahas nga men sim de mala dur wa e ro ba wa kena ki bru ki cir ta mau re sa men sim ki cir be ja ti adur ko ni nyo ya re pi hau wa re nga ngo ar wa no te pi masa thon ra we men ya de dur al pi ngare la jong ha bukat ne yo ngab habru de na no bunga cir la jong ni ngade ngara stai en in de kwat hais nyer ya re ngwa ngadi wano masa nang en pi le masa thot na dawin pi ha hais nyer ya re ha ngare ngadi wano masa na chong pi ne ha ngadang kemen de ong se ko e kendu ta daling rasakan yang susi di le ne Dinga oleh beng yang enggak ada kat nei kat nei enggak tang mai tipu mencua kat cici asian kat cici kemen kalau beng yang kat nei nei dia berhadu kat naik banyak nak ada bahas sempat sini lah jong lah teh ngapa ada boleh cilang laju ladawan ola cerjang lar kecik terai sedih lah kenjang eh kan ngecek no ngecek ngecek ini bisa melalui banyak gak Tobru,
ุสิปสิลจองเลยมิลิตามิลิตายินตลากสำลามเลยมิงาตุนปัสิงาจับตีจินาตีเนี่ยจับเลยเรียลเลมเลยเป็นยังไงกันเสียนงาพี่พี่น้อยงาพี่กดเรียลเลยให้มาสักเสียนกดให้อันนี้กดเรียลเลมอันนี้ที่ให้หลักให้เงาให้ไลน์ในตั้งดาวในชีวิตลุ่มให้ดิพักเข้มหน่อยให้ได้ลิงให้ดิพักเข้มหน่อยงั้นแหละน้อยพี่กดเรียลเลมในอันนี้กดเรียลเลยให้ดิพักเข้มหน่อยให้ได้ลิงให้ดิพักเข้มหน่อยงั้นแหละน้อยพี่กดเรียลเลมในอันนี้กดงั้นสักประเดี๋ยวไม่เอากดเรียลเลมเข้มหน่อยเฮ้ยก็มาโอ้ยก่อนเลี้ยงละเลี้ยงละบ้านไหนโอ้ไม่อยากเข้มเลยไม่เลยละย้ายละแต่เม็ดขาดตรงนี้ให้ช่องเที่ยงจิ๋วจงสั่งเข้มละกันเท่าไหร่เม็ดย้ายตั้งดาวนี่บทลมนี่สเลียลันตาเอามันตาเนี่ยสำลักอะไรเป็นยังไงสิภาษีอะไรเดียวสุดท้ายเป็นตั้งลำตาสำลักดูด้านด้านสิ่งภาษีสักสำลักงั้นจับดิสิ่งภาษีฮะดิสิ่งอะไรจับจานเลยบรอตั้งลำบารสำลักสิ่งภาษีใช่เสียนเองสำลักเสียนเองสำลักแต่ผมจับอะไรจังสักมันเตยละเดียดเสียนพี่กันเลยมาเล่าช่วยจะแก้ครับงั้นหับเข้มช่วยเราละจังไงเราอะงั้นเงียบไม่จะเกิดนะเดิมตีต่อสิใช่นั่นเนอะเด็ดนะใช่กันเลยก็ตั้งดาวกันเลยอันนี้อเมทมันพดลงอ่ะใช่ไอ้นี่อ่ะใช่กินเลยจ้าเนี่ยบวชจ้าเด็ดมาเดิมตีตัดดาวไอเดียงก็บวชเนี่ยเด็ดชะไลเลยเลี้ยเรื่องเข้มตัดให้เนี่ยเดี๋ยวเราใส่เรื่องมันเลี้ยเรื่องไรจูเนื้อโรหินเนื้อโรคนี้เนื้อโรจะหายตัดขึ้นเด็ดไงขึ้นจังขึ้นเด็ดมาสิหนักเข้มแข็งตั้งดาวเอจ้าหนูก็บ้านเนี่ยเข้มขุ่นสัตว์ตอนนี้เข้มสักเส้นเลยอะแต่หาว่าพี่เลยเข้มกลับมาอย่างนี้ก็ลุ้นอีจ้างั้นจุ๊บเข้มเนี่ยเข้มเลยเส้นตาไม่จะบัดอีจักสมากระตาตาเลียร์เลยตอนนี้งั้นแต่เข้มตอนนี้เส้นเราจะฉลาดยังไงเข้มครับตาตาบ้ากันละเด็ดมาพองด้วยองพองไอ้มาสะดาสิ่งภาษีอะไรละจังอะไรเด้อลงปุ๊บเนี่ยโอ้พี่งาสิ่งที่ดีจังละบราสำลักเกษียณละพี่งากระตังและรับพี่งาคนน้อยงาใช้แอ่นนี่ตาเลี้ยเร่ตาเล็กงากระจุกกระจุกเขาตาอะไรเด้อจับเด้อใส่ละดีจังละบราละสำลักเนี่ยชาวบ้านบรูเลย